ใสไหลลอยละล่อง โอ้ แต่น้ำไม่สวยหรอก น้ำเหลืองไม่ใสเลย ดูน้ำสิ น้ำดำดำ แนมไปไกลๆ ค่ะ เหลืองๆ เนาะ แต่น้ำแรงอยู่พอสมควร จุดจอดพักรถก่อนจะไปซื้อเนื้อกวาง หนาวเหรอลูก โอ้ย มึงอะหนาวทุกหม่องแล้ว กูเห็นมึงหนาวทุก พู้นไปพู้น พู้นไป ย่าง แม่สิพาย่างไปกระต๊อบ มา ย่างไปถ่ายเอาบรรยากาศ มาสิ กลัวอีหยัง โอ้ย อีหยังกับอีโกน่าหมดนะมึงนี่ โนแคมปิ้ง ไม่ให้สร้างแคมปิ้งนะคะ บ่ให้จอดนอน ให้จอดพักได้ พ่อใหญ่กินกาแฟ เอ้ย กินน้ำชา พี่ พี่ เดินข้ามฝั่งไปดูเห็ด บ่ให้แคมปิ้ง จอดพักผ่อนได้นะคะ นี่ อาบน้ำ เล่นน้ำ ท่าน้ำ ก่อกองไฟปิ้งย่างได้ มีหม่องหลบฝน มีคนเฮ็ดกองไฟอยู่เด้นี่ เห็นบ่ มีฮอยอยู่ มีฮอยอยู่นะคะ นี่แหละค่ะ เป็นความม่วนความงาม แต่ว่าแม่น้อยนี่เกาจนหน้าแม่น้อยหลุดออกมาแล้วนะคะ มันคันค่ะ ไม่ให้แคมปิ้ง จอดพักผ่อนได้ โอ้ย ที่จุดนั่นเยอะแยะ มีน้ำมันให้พร้อม มีถ่านให้พร้อม เห็นบ่ เดี๋ยวสิพาไปเบิ่ง นี่ค่ะ สะดวกกองใดก็กองนั่น เห็นบ่ นี่จ้ะ เห็นบ่ มีน้ำมันด้วยข้างใน มีอันปิ้งอันย่างเขานำนะคะ มีน้ำมันผู้ใดมาก็ใส่ได้ เพราะว่าบางคนก็เอามาใส่แล้วบ่หมด เขาก็เอาเหลือไว้ให้หมู่ใส่นำนะ ท็อป ท็อป เห็ด เอิ้นมาเบิ่งเห็ด เห็ด เห็ด เห็ดนะคะ เลาะเบิ่งเห็ด บ่ต้องฟ้าวนะคะ มื้อนี้บ่ได้ฟ้าว เพราะว่าอีกแค่ 100 โล เฮาก็จอดนอน เฮาเพิ่งออกมา 100 กว่าโล มื้อนี้ขับแค่ 200 โล 300 โล เห็ดอะไร เออ เห็ดอะไร ไม่ใช่เห็ดดำนะจ๊ะ อันนี้กินไม่ได้นะจ๊ะ เยอะอยู่ แต่ไม่ใช่เห็ดดำ ถ้าเห็ดดำจะเก็บ เดี๋ยวเดินดูอีก มันมีแต่เห็ดเบื่อ อันนี้ก็เห็ดค่ะ แต่ว่ากินบ่ได้นะคะ เดี๋ยวเฮาไปหาเบิ่งอีก มีอยู่ แต่ว่ามันเป็นเห็ดกินไม่ได้ มันเป็นเห็ดตายเบี้ย น่าสิเป็นเห็ดดำ เห็ดไข่อยู่ว่านเนาะ นี่จ้ะ โอ้ย คันหัว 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 คันหัวแล้วเอาผัวดีกว่า โอ้ย ต้นแบไม่มีลูกแบสักกระตืดเลยล่ะมึง นั่นน่ะเห็ดอยู่ตรงนั้น นั่นน่ะ แต่ว่ามันกินไม่ได้ ขึ้นเยอะอยู่ เห็ดเทศเหรอ เห็ดมะเขือเทศ เห็ดเทศ ย่างมาสิบ่เหยียบขี้เขาเด้อ ย่างหาเห็ดดำ บูแบ แต่ว่าบ่มีหน่วยเนาะ เออ น่าจะมีเห็ดดำให้เก็บเนี่ย จักถุงจักออบ มึงสิก็บ่มีเนาะ อะไรนะ ไม่รู้ แต่ว่ามันกินไม่ได้ เพราะว่ามันมีสปอร์มันน่ะ มันเป็นพิษ แม่เห็นแล้ว แต่ว่ามันกินไม่ได้ แม่ดูเห็ดตรงนี้ โอ้ย บักเขือ มันก็บักเขือแล้วเนาะ บักเขือเทศกองเอเล่อยู่ กูเห็นเขาเททิ้ง ขาวเหลืองตรงไหน เดี๋ยวก่อนไป เอางานี่ออกก่อน มันแทง มันเจ็บ ต้นสน โอ้ย ฝนมันตก นี่แสดงว่าฝนตกเสร็จก่อนเรามานะนี่ เดินแล้วมันเหยียบเปียกหมดเลยนี่ แบ แบ ทั้งต้นมีอยู่ 2-3 เม็ดนี่นะ ใส่เบิ่ง เก็บมาใส่มือพี่น้องเบิ่ง โอ้ อันนี้ใหญ่สุกอยู่ แต่ว่ามันหักน้อยพี่ นี่ เนี่ย มือสั่นหนาว โอ้ย หนาวอีหยังเนาะ 6 องศา เย็นสบายจะตาย มันบ่ได้มีลม มันก็บ่หนาว เดี๋ยวบอก ตอนไหนไม่เคยได้ยิน ชาติไหน ไม่มีหรอก นู่นฝั่งนู้นถึงจะมี ฝุ่นฝั่งข้ามทางไปพุ่น ไม่ใช่เห็ดดำ เห็ดพวกนี้มันกินบ่ได้ โอ้ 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 เขาไปเหยียบเอาน้ำ พอเห็นเห็ดก็วิ่งขาเหลือกไป ป้าลงมาสูบบุหรี่แล้ว เดี๋ยวไปดูตรงแคมปิ้งที่เราจะนอน มันมีป่า มันมีเรือ มีอะไรให้ทำอีกเยอะแยะ กิจกรรม เดี๋ยวจะพาลงไปเบิ่งน้ำ บ่ลงหรอกทางนี้ มันลงบ่งาม ทางลงบ่งาม ไปลงพุ้น ลงหม่องหิน เดินลงตรงหินนู่น มันถึงจะ เอาตีนสัมผัสน้ำดูสิ ครั้งหนึ่ง เย็นเจี๊ยบ ครั้งหนึ่ง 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 โอ้ย น้ำใสใสพี่น้อง น้ำใสคักแน่ ลองเอาตีนเหยียบเบิ่ง แต่ว่าน้ำแห้งเนาะ น้ำไหลแรงนะ ดูเสียงมันสิพุ้น วืด วืด วืดอยู่ เดี๋ยวจะไปซื้อเนื้อกวางก่อนนะคะ อีก 5 กิโลก็ถึงที่ซื้อเนื้อกวางแล้วจ้า เอาแค่นี้ก่อนนะจ้า รักนะ จุ๊บจุ๊บ ลงไป ห่วย สิมาลงไปลงหยัง กูจุ๊บจุ๊บแล้ว มึงจะเอาลงไป ดูมันหนาว หนาวเกินเหตุบ่ลูก แม่ยังใส่เสื้อบางๆ หนึ่ง บ่ทันจุ๊บดอกสัน ใครไปก่ออาณาเขตไว้ตรงนั้น มันต้องมีคนไปเอาหินไปวางไว้ตรงนั้นเป็นจุ่มเลยนั่นน่ะ เกาะ เกาะ เดี๋ยว นั่น ไหนว่าไม่อยากเหยียบน้ำ สาระ แล้วทีนี้มึงก็เหยียบขึ้นรถ ทีนี้ก็แฉะ ไปล้างตรงใกล้ๆ หม่องจอดรถอีกเทื่อนึงเด้อ เย็นไหม เย็นประมาณไหน กางเกงแม่ให้ใส่ก็ยังสิหลวมอยู่ อุ้ย แม่อ้วนไง อุ้ย ทุเรศ ทุเรศ ไหน ไหนดูตัวเองสิ ตัวเองน่ะ พุงน่ะ พุงน่ะ อ้วนกว่าแม่อีก พุงน่ะ ไม่ต้องแวบเลย นั่นหัวนมตั้งอยู่เลย ไม่ต้องทำแล้วนม ไม่ต้องเสีย 80,000 หัวนมไม่อายชาวบ้านเลย หัวนมเม็ดบักใหญ่หนึ่งพี่น้อง เป็นตาขบเปาะเนาะ หยอกมัน หยอกมัน มาสิลาไปแล้วเทื่อนึงเลยเด้ อุ้ย มันใสดีจริงๆเลยพี่ อุ้ย ปลาน้อย นี่ นี่ ปลาน้อย ปลาน้อย เห็นบ่ ปลาน้อย เอามือซาวแม่พี่ เอามือซาวแม่ เอามือมาซาวแม่ เอาแนวมาตักคุหน่อยมึงนะ คุหน่อยมึงไว้ไว้ ทันบ่ กูจอบไปทานี่ แล่น แล่น ทันบ่น้อ โอ้ย ทันบ่น้อ ไปก่อนซะน้อ ไว้ไว้ ไว้ไว้ สิได้บ่ล่ะพี่น้อง เอาคุหน่อยมาตัก เพิ่นว่ามันสิตักง่ายปานนั้น มีตัวเดียวหลงหมู่มานี่ เดี๋ยวสิเอาไปเปลี่ยนน้ำเด้อ เดี๋ยวจะไปใสเด้อ เจ้าที่เจ้าทางไปนำกัน เดี๋ยวสิเอาใส่น้ำ เอาไปนี่ล่ะ แต่ว่าบ่เอาไปกินดอก สิเอาไปเปลี่ยนน้ำ ไปอยู่หม่องแม่น้ำใหญ่ หม่องแม่น้อยสินอนมื้อแลงนี่ มันจั่งกว้างใหญ่ไพศาล ปลา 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 ว่าแม่บ่มีศีล เจ้าของสิได้บ่น้อ อยู่ข้างล่างมันน่ะ ส่วนขึ้นมา ส่วนขึ้นมา เอาต่ำกว่าหั่น ไปไสล่ะปลา ตั้งเอาทางหน้ามันสิวะ น้ำมันมาทางนี้ ตอนเขา ได้แล้ว เย้ สิเอาไปปล่อยตรงเฮาอยู่พี่ เอาไปปล่อยตรงที่เรานอนตอนคืนนี้ ไปไป ย้ายบ้านใหม่ เดี๋ยวสิพาไปอยู่บ้านใหญ่ๆ มาเบิ่งแหน่ ลายโตหยังนี่ ไป เดี๋ยวสิพาไปย้ายบ้านใหม่ เดี๋ยวสิไปปล่อย ปลาลายเสือ เราเอาไปปล่อยนู่น ปล่อยตรงที่เรานอนคืนนี้ มีตัวเดียวด้วยมั้ง มันไม่มีเพื่อนนะฟี่ มันแตกฝูงมา สงสารมัน ไป ได้แล้ว เออ โทรศัพท์ฉัน ไว้ พ่อกูสิตักมึงก็ไปหยังนะ สิพาไปอยู่หม่องไกลๆ นี่นะ ไหนล่ะตู้พี่ มานี่ หนูตักเอง โอ้ย มันเทแรงไปไหนแล้ว ปากมึง ไหนล่ะ เทจนปลาหายได้บัดนี้ จับไม่มีศีลเลยแม่นี่ เอามาใหม่ดู นั่นนี่ นี่ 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 เอา โทรศัพท์